ង់លេងឌីមយិនគឺយិនមានតែជាងមកមកយិនឬក៏មិនយិនបញ្ហាសំខាន់បញ្ហាយិនកើតអត់សោះហ្វេននេះហ្វេននេះឡើយមកតលីងវាណូឡែនណូឡែន upon the edge of the void ចាក់ណូឡែនហ្នឹងឯងបាទណូឡែននេះមកចាប់បោះនេះដាច់មកចាប់ឲ្យនេះដាច់យកមកហ្នឹងហើយអត់មានទីបើសទេហ្នឹងមកមានទីបើសឥឡូវអត់មានទីបើសផងហើយយើងលើមើល roster របស់ team SV Beta មានដូចជា Basia, Yusong, Angela, Curry ក៏ដូចជា Edit ចំណែកឯខាង Trom Vahala មានដូចជា Nolan, Roger, Minotaur, Trisla ជាមួយនឹង Vixana បាទពេញយកតែម្ដងខាង team ដល់ខាងអាយ៉ាចឹងក៏សូមស្វាគមន៍អ្នកនរគ្នាមកកាន់ការប្រកួតជំនួបរវាង team Vahala ប៉ះគ្នាជាមួយនឹង team SV Beta game ទី2គូទី3ថ្ងៃទី1នៃវគ្គ playoff ថ្ងៃនេះមាន game 3អត់ទេនោះបាទហេតាមត្រូវដូចគ្នាដោយសារតែត្រាស់ team SV Beta ក៏មិនណយត្រាស់ team Vahala ក៏មិនណយដូចគ្នាបាទពីរគូកន្លងផុតទៅហើយគឺ 2-0 ចាំមើលតើគូនេះអាចនឹងមាន game ទី3ដែរទេអ្នកចឹងអ្នកនរគ្នាកុំភ្លេចជាមួយនឹងពាក្យស្លោករបស់Divine Media Academy Cup 2024នោះគឺ Level up your skill claim your glory game on បាទចឹងបញ្ញា performance ទៅលើ Hero Nolan Jungle ក៏ដូចជា Hopmat performance ទៅលើ Vixana ចំណែក DC performance ទៅលើ Minotaur Secret performance ទៅលើ Roger ចំណែក Nason performance ទៅលើ Tresla បាទជាប់ route មួយបាត់ហើយមិនមែន DC មក route យូរហ្មងមកពី Kisovi មិនបាទអ៊ូខុងលេខលេខ edit បាទចាប់បោកដាច់អត់បាទបោកអត់ហើយបាទបោកមួយការីដាច់បាទបោកមួយការីដាច់ព្រោះបើគេពាក់បើជើងថាប៊ូតចាប់ទៅគឺគេអាចរត់ទាត់បាទដែរអាយ៉ាណែសិនណែសិនអូយតាឈាមពាក់រាលហើយបំបាទម្នាក់ពាក់រាលទេនេះស៊ីមកកោហើយអាចចានបុកជន់កក់ជន់កក់ជាប់បានហើយកន្លែងនេះ knock up flicker ដកថយយ៉ាឡេស្រាយចាញ់មួយ ultimate ដែរណាតាមប្រយក៏ចាញ់ ultimate ដែរណាហ្នឹងហើយបាទព្រោះតែសារថាមុនហ្នឹងអស់ skill រៀងខ្លួនឯងគាត់ថាព្រមតានេះ ultimate របស់តាមប្រយអាចពេញមុនដែរ flicker របស់ DC ព្រោះទៅថតកាត់មកហើយ10វិនាទីទៀតទេត្រឹមមួយនាទីការចាប់ដើមទេ Nelson គឺប្រហែលគាត់ធ្វើជា front line ទេបញ្ញាដែលមេគាត់អាចឆក់យកបានគឺអាចឆក់លើ Kisovi ហើយទិនស្រងអីសែតប្រយក៏គាត់ប្រាក់វ៉ៃដែរ early game ចា DC មានការជាប់ stun ហើយអាចមានបញ្ហាលើនេះអត់មាន flicker ទៀតទេណាតែគេចាប់បានលើនេះគឺ ip ហើយឃើញអត់ពាក់ tough boot មកវាមាន resilient ទៅស្រួលអត់ឲ្យចូលអំបោឯងមក knock up មកបោកអត់ stun ទេ stun អត់មានបោកបោកអត់ stun ទេតែគាត់អត់ចូលគ្នាមកបាទចាទូលេវ4ដូចគ្នាជាមួយនឹង set boy បូករួមជាមួយនឹង rim strong អគីសវិបាទអូមានការលោតໄວយកតាមដងខំខោអូទវេនបោអូទវេនតាមទីអេសឡាយកតាមដងមានការតថយរត់យកតាមដងទីស៊ីចុះដងធៀបត្រែតដាច់ទេឈាមសតេចមែនតើតែបាត់បោត្រែទី1បាត់ទៅហើយតឡាងទៅខាងធំក្រុម team SV Beta បាទតថទី1ក៏លោតចូលទៅលើខ្លួន team SV Beta ដូចគ្នាដែលថាតែមានការយកពលឿនខ្លាំងមែនតើពីខាង star boy មិនមិញបាទអញ្ចឹងអត់តាន់មានជាមួយនឹង first blood នោះទេពីខាង team ទាំងសងខាងឈ្មោះតើនឹងទៅជាយ៉ាងណាតើអាចមាន first blood ដែរទេនៅផ្លូវខាង top lane នេះ
บ่าแบบบ้วนปีคางอูข้องอูข้องใบไม้ก็จ่ายมืออาตเมตอ่อเฉินได้ป่ะแต่ก่อนแต่เคยบัตรทอเพื่อนวาละดอกถอยตัวบ่าจอกเกมโบทมสังไอเออร์ลีเกมยูซองอันกะแหล่เฉินนะที่เมฆจังไอ้บ่าสำหรับปัญญาเออร์ลีเกมก็มีตกเต้แต่เนลสันก็คือไฟได้บาซิกัสที่เป็นเดนสโตนนะแฟนทอมนะที่ระบายสมาร์ทเนี่ยโอ้บ้าเกมวันนี้เป็นเซนจิเลตเกมคือทางทีมมาชิเบต้าทอมนะโจกรีกับบ้านโจซาบอยกับบ้านโจยูซองกับบ้านไปร้อนสตันให้เราจบอ่ะยะแนสันจังเทอร์ไอ้ไม่จังเทอร์ไอ้แต่เลยเซตบอยแต่เซตบอยดังเลยขี้มีการดอกทอยเมาส์ดำมาจากแก่เต้คือออฮานเดเมทบอลแนสันยอดแต่ดอกเลตเฮดซีก็เช็คอยู่สัญญาณนะครับแนสิกัสการลดไฟบอลมาแต่ลดลมแมนเล็กระดุ้ยปัตตาฮาไปตายกับชายโอทเวสที่อุ้งเข้าทุ่งในวันนี้ดีซีกับบ้านเราสกาฮีลิงที่บอสตันตาบอยตอนจังชนะได้เมาเตอร์ได้บูเนียนแข่งเลือดเหม็งนักแข่งขมซ้ำแพลนแข่งเลือดเลยจีจานเมาจีจานเมาเลื่อนกลางไปเลยโรเทชั่นก็เลื่อนด้วยคืนนี้เวียงโดแลนอย่าจังก็เลยเป็นเฟิร์สมาคืนนี้ใบเหม็งบ่าจังสตาร์บอยจะมวยนั่งปัญญาอุ้ยยังก็เลยมาสตาร์บอยก็เลยสมัยปอบพิงก็อะไรที่ไม่อย่าอะไรที่ไม่ตกใจมาสกิลส์รินสตรองเอ้รินสตรองรินสตรองมาห้าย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 พีโซวีอัดเมจิมันอีกโจ้ครูนเต้บัดบางจีบัดบาร์ได้เดี๋ยวมีชุดไฟก็ใช้รอรู้ได้โปรดีเมคกับเชงมาเฉินไปบ่าสตันเมตาดีสีมวยแต่สตันก่อนเชงเมคฟรีชิมวยหนึ่งทอทอทีปีบาตาจะเบิกเล่นเบิกบลูบาอายาโดนท้อจมูกบลูบาที่ทางทีมวาลายายังไม่ใจอัดอาริตรีบ้องจังยอบบาเทสกับแบนอู้ซีลเทรดโอ้บาฟรีซีลเทรดจ้าแจ็บน้องแอปน้องแอปตัวน้องแอปคนแอปตายจมูกดังเซ่ยชื่อคลั่งเหมือนเต้นจะตาปฏิซีมาโจ้ตากับแบนไหนตอนแอปรู้จ้ะนะแกก็กระทำกับไอโจช่วยแบนมันก็ทำไม่ไปโจช่วยบ้านนะบ้านมันก่อเสียแต่แรกเลยคือเนี่ยเกมเมากะไวเราดับใบเนี่ยตีได้บ้องเมาตีได้เออเนี่ยพี่โซวี่มาพี่โจต้องแรกตัวตามรอแล้วเป็นการจับบ้านเป็นปัญญาตัวเป็นปัญญาเป็นปัญญาฮอตได้ก็ได้ได้ยุ่งเข้าในระดับตรงเนี้ยมาได้ชิมูเดเบสิกตะสกิโรบารินสตรองวิโยหนุ่ยปัญญาเลยดีมาเตียได้ดีสีมาเตียได้ยังเลยชิบูเนพับบอมีการแพนมาซาบอยมีการลุ้นด้วยพับบอที่เป็นไงตึ้งเหมือนสมัยโจสมัยโจเอโรสมัยโจเอโรสมัยโจปีนะต้มที่ต้มสมัยโจปีเลยแต่สมัยสั่นติดแบดบอยมาจะเฉินไฟเลยดีสีนึกยังไม่ได้แกบาสเอ็นจะไล่โจควนมาได้ชีคอมบินเอชั่นต้นเชียร์บรรดาการจอนใบตองมาได้ชีวิตดีสีติ๊กเจงมาได้ตอนนั้นก็ลองเจียชิมคอมเตอร์ดึงเรียบร้อยมีการมาสบสันต์ตุ้งคนเลยสันมันเตอร์ดึงเรียบร้อยบางมุกยันแต่เราครอนไลน์โลดจนทางโดนตะวีโร่จะจมูกน้ำจุดไฟเป็นสตรอมมาได้จมูกงานแต่สันไปได้ดึงไรมันตายตัวเองเรียกก่อนช่วยมาดึงเรียบร้อยแซดบอยเริ่มมีการจับบาสจมูกดีสีดีสีกับบ้านบังมองได้ไม่ได้ตายจมูกนะซีกัสซีกัสมีการเอาต่อแล้วมีการจวบเชิงมวยมอบไลน์มาได้แล้วมีการแต่และจมูกหลังลอดมวยตามไปช่วยจะเลิกซิกเรตปันแตกเลยจะแข่งคราวปัญญาบกแทรสไตรมวยบาร์ได้บ่าพลิกล้วนพลิกล้วนปัญญาโอ้สุดเลยหนึ่งแดนมาล็อกข้างหนึ่งแดนก็โดยเชียร์กันไรนี่โจเตอร์อินเวสต์มวยหนึ่งแดนบางมวยที่ขอได้ไปทางปัญญาบ่าเยอะเลยจะเบิกเคลียร์ปัจจุบันบูนโตลังไปได้ไต่โกลแต่ลิตไต่มาเคโกลแต่มันต้องไปทางทีมวาล่าเดซ่าตะกอดโยบานช่วยหนึ่งแดนมาล็อกข้างมวยก็เลยเลยถอดเลนบีแลนด์บนสัญญาได้รอเฉินจะกลายทำเฉินนะนะบอกมีไหนทำยังบาดได้บนสัญญาไม่ไหนทำเฉินนู้เนี่ยแต่ไม่ถึงแม้ไอ้เชนทอมสปอตก็เป็นไงโอ้ยไม่ต้องไปยันเลยนะแต่สัญญาจอนเป็นโยดามแล้วจะยังเล่นไม่แข็งก็เลยปอกปานไม่ไปยันเลยไอ้ยังจับปานจะเป็นปอกปานปีโดนลงไปปานจะเป็นซาบอยก็เลยจะอู้เข้ามาเลยไล่ยมวยจะแข็งคลายชิมในเซมตอนนั้นจะเป็นการดิ้นจะปานจะมวยนะทอดทอมาจะรับปัญญาไปแล้วมีการจอนสตันปอกดีสีจอนโยจอนโยไปโยไปโยตลอดไม่ไปโดนปานปานโดนจมวยจะเบรโดนปอกปานแล้วมีการดึงควายโยควายจับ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 จบ้าเกมกลายมันยังกระทาเซตบอยก็กลัวแต่ล็อกเตลเลอร์ปัญญาหรือก็ล็อกเตลเลอร์เนี่ยในฟรอนไลน์ได้ออกซะนะแต่ก็เหมือนจะเป็นล็อกเตลเลอร์พอปมันอะไรกันกลายพอปมันแหละรอดให้บ้าแหละรอดให้อะไรแค่นั้นแค่นั้นบ้าข้างล่างมันเต้นจิ๋วเดี๋ยวได้ควอดโทมน้องมาไวนี่คือแต่ไม่จะตามแต่ถอดให้บอกไวอัดไวจะเลยจังก็เลยตายแต่ล้างทอมอยู่แบบไปใหญ่บ้านั้นบุปผาจังไหนบ้าจะยืมตอนนั้นที่มันได้ลิฟต์ใบเคโกเลยแต่เป็นทีมไฟแต่เป็นนอกปีข้างทีมฟ้าล่ะดีสีก็เช่นจิ๋วนะฟลาออสีเด็กเนี้ยโอ้จะเป็นไฟเฮือกเถอะนะ
ទីស៊ីទីស៊ីចូលមកចាំទៅសាន់ក៏អ៊ូខំមានការចាប់បោកខាងក្រៅក្រៅមានការបោកអូទៅបែបការជន់សាន់មួយប្រហែលអត់មានអូទៅបែបការជន់ទីស៊ីដូចព្រះប្រាជ្ញាជំរិតបញ្ញាការតស៊ូជាមួយនឹងនេសិនការបោកខំណាយូណៃមួយទៅ៣មួយចាល់មួយវ៉ាត់ម៉ាណាប់ឆេះមួយទូស្គីលរបស់ប៉ប៉ាឆេះតក៏ទៅគ្នា៣រត់ដាប់បាក់ឃីយ៉ាឆ្រៃបាក់ឃីយ៉ាអត់បានមានដែរគេអត់បានមានដែរគេយ៉ាងម៉េចឆេះធីមអេសវីបេតាម៣មិញយើងក៏ចា
ยังไงซะนี่เป็นอ้าวบ๊อบบ๊อบมวยตันตุ้งลงตุ้งช้างแจงแดงแจงแจงมาดอมจ่อเหนื่อยไรนั่นยังกระถางใจก็เดือดดันบึ้งแจงบึ้งบึ้งเดือดดันตุ้งใบมาเดี๋ยวต้องมาสแกนเตอร์ตุ้งใบโอ้ยชื่อคลั่งนะบ้ารอคลั่งมันเต้นจิ้มมวยเนี่ยเพียวอะไรอย่างนั้นอ่ะสำคัญซีกระดัตซีกระดัตเขาอึ้ยทุกคนไหวไหมสำคัญซีกระดัตเธอเอาเธอเอาปอบแมนเนี่ยไว้อ่ะไอ้กอดจะดอกคิลโยมอ่ะแต่มันเชื่อไปหาได้แต่ซาตาอัดจิกกอดสกิลชัวร์ทำการย่อบานเตลเลอร์แอนเจล่ามองไงมันต้องมีถึงไอ้เยอะบานเมื่อไรเมื่อรีเพลย์ถ้ายังไงเมื่อรีเพลย์ดังทำมุนนั้นกอดบุกเตลเลอร์เพลย์ข้างกบได้บอกเพลย์ของนั่นแต่ปอบแมนได้บ้านไหนปอบแมนอ่ะโอ้มีเรื่องไอ้เจ๊บ้านมันแกะเบาะทีมไฟเพลียมเพลียมไปทีมไฟดีก็อย่างนั้นไปข้างทีมเอสซีเวต้าเยอะตอนเราดีคลีร์ซาตาเป็นปัญหาติดตั
មានជាមួយនឹងមេស៊ីដុំមេជិករបស់ប៉ុបម៉ាតបាញ់មិញហ្នឹងគេហៅថាទីមេចេញមកទៅផ្ទួនទូផ្ទួនទូណាហើយអង់ចឡារបស់យូសុងដូចគេគាត់ធានាការសម្រាប់ចិត្តខដែរគាត់ទៅដេញវាយទៅលើប៉ុបម៉ាតទាំងប៉ុបម៉ាតប្រើស្គីឲ្យអស់ហ្នឹងចេះអញ្ចឹងខ្ញុំគិតថាលក្ខណៈថាហ្គេមឡោមមកវិញធីមេស៊ីវីតានឹងកែប្រែកំហុសរបស់គាត់តិចតួចមកហ្នឹងដែលដេញលុកទៅលើចាំងកោឬក៏លុកទៅលើកូលែនគេវិញគឺល្អជាងលុកទៅលើប៉ុបម៉ាតគេយកមេគេបើសិនជាមេហ្នឹងអាចបានប្រើស្គីយើងតែលុកគឺអូខេប៉ុន្តែមេគេប្រើអស់លីហ្នឹងហើយមួយទៀតយូសុងបើសិនជាចង់ដេញទៅលើដេញទៅលើវិសាណាគាត់តែចុះពីលើនេះមកបែកស្រើបាត់ហើយបាទគេដាក់មកខាំបោហ្នឹងបែកស្រើបាត់បាទថតហ្វាយចាំមើលមើលធីមេស្វីបើសិនជាអត់អាចមានអីបោនបែកអាធីមហ្វាយចុងក្រោយហ្នឹងគឺប្របាក់លេខខ្លាំង Yes បាទដោយសារតែឌីមេគេមិញចាប់ដើមច្រើនទៅច្រើនទៅណាពីខាងធីមវ៉ាហាឡាអូណូណូឡែនហើយនឹងរ៉ូជើកំពុងតែខ្លាំងដែរព្រោះមិញគេខេតអេគេល្អដែរហើយក៏ដូចជាផបម៉ាត់មកមិញគាត់បានឃីលដល់13បណ្ដាងរបស់ផ្លែតហ្នឹងគឺថាដាច់បានដែរអញ្ចឹងគេ shot down ត្រឡប់មកវិញដូចគ្នាបាទប៉ុន្តែលេតប្រយ័ត្នលេតហ្គេមឌីមេដែលចេញពីរីនស្ត្រងបន្តិចដោយសារតារីនស្ត្រងយើងបើស្រាប់ហើយគឺ free hit បាទ free hit ហ្នឹងកន្លែងដាច់3មិញហ្នឹងដោយសារតផ្ទុះផ្ទុះ passive របស់ពុជឆានាតតគ្នាទេបានដាច់ម្ដង3បាទក៏ដាក់ skill ទី2យេអាផ្ទុះបំទៀងហ្នឹងតែដាច់ម្ដង3យកជុំគ្នាឡើងជាន់ជើងគ្នាពេលហ្នឹងចង់វាយ Nelson វិញអស់បាទតែគាត់នៅមានអាការៈអញ្ចឹងសម្រាប់ខាង Team SP បតាគាត់ថាការសម្រេចចិត្តពេលគាត់លេង Angela យូសុងឲ្យត្រូវតិចទៅយេគូគ្នាគាត់មានអាការៈបានឆោវាយបានច្រើនយូរនេះហើយបើតែសារាករីគាត់មុនហ្នឹងអត់សូវបានវាយទេបាទហើយតែមួយទៀតការីយើងដឹងហើយតប3ឲ្យធីមមិនស្រួលវាយហ្នឹងហើយក្រូសិនសាយដេមនហាន់ស្វតជាមួយនឹងកូនឯងស្តាពួកមិញឌីស្រីគាត់ចង់ស្តាអាណយពេកគាត់ទៅពេកអញ្ចឹងគឺការឆោក្នុងធីម5របស់គាត់ហ្នឹងគឺគាត់អត់មានពេលវេលាស្រួលគាត់ដើម្បីបញ្ចេញហ្វីសខដេមេរបស់គាត់ទេមកជាមួយដូចគ្នាហ្គេមអាចនៅត្រឡប់មកវិញហើយនៅក្នុងខែអគុរបស់យើងតែបាត់ពីអេរ៉ូបាត់ណែលសិនក៏ដូចជាប៉បម៉ាអង្គការចន់តាមយកតាមឡើយកន្លែងជួយទៅបញ្ញាមកពីក្រោយតែមិនដឹងចាប់ពីណាបណៃទេរិនស្រងទៅណាទៅណីទៅណាទៅមុខទៅក្រោយដាច់បាត់ជំនឿរិនស្រងមានការនុកអាប់ស្លាន់ពីផ្សារបយបណៃតាជំនឿ DC ទីការបែកលកាទៅជាទៅការស្តារណយស្តារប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 យតើបារាយចាំពេលលោតកាលមុំរិនស្រងដាច់មួយដូ3វិញគឺច្រើនដល់នេះបើអឺរីខលទៅទៀតអត់មានស្តារបយរីខលទៅទៀតអត់មានអត់មានណាគេនេះក៏រិសែតសិនមកតនមកតនមកតនបាទចឹងជាមួយនឹងការ turn back key 5 by mind lead 7.5k go ឥឡូវ lead មកតែ 3k go វិញទេពីខាង team Xeta អាយ៉ាដូចជាធំ clean game ទី3បណ្ដាមកហើយដូចជា load ឡើយនេះអត់មានជាមួយនឹងស្មៃនោះទេ load វាយយកតែម្ដងកន្លែងនេះអាយ៉ាបងបាទវាយសិនអ៊ូខុងតែយកបាន load បាត់ហើយជាមួយនឹង load free យកតែម្ដងតែអ៊ូខុងបើ automate យកតែម្ដងតែជាមួយនឹងការបើកជាមួយនឹង skill Nelson បើកមុខនាមដូចជាតាមជាមួយ automate នោះទេជាមួយនឹងការបើក load បាត់ហើយបាត់មកជាមួយសារបយបាត់ហើយអើអត់ថយឡើយនេះអីមានបញ្ហាបើអត់ថយកន្លែងនេះមានបញ្ហាប្រដៅ secret មានការខៃមែនជាមួយនឹងការបោះជាមួយនឹង third fight អត់ត្រូវទេជាមួយនឹងបញ្ហាត្រឡប់មកវិញហើយថយភ្លាមៗតាន់បាន load ហើយមិញបើនៅតែវាយគីមវាយឡើយនោះ fail យកមកចា
ta sao mày mày nhá cứ bọn miền bắc hình strong này các bạn đang này quả lại từ clear land tới thôi rồi team fight mày mày cứ phải bốn mà mày nhá em sơ từ mấy giờ phải nhá sao quạt mày quạt bay đại từ lời hình strong đại quạt chi em trong bay từ lời sao mỗi tháng có từ mấy anh cục ồ bay nhá say hello bay nhá ai được biết bay nhá được khi bắt đầu chọn stand được khi mình trở nên tệ hiểu thôi nông con tại đại chúng đã bay nhá bắt đầu chúng mình đang đọc áp đặt tập hero bắt đầu ta mình từ bên một hai đôi tiền tệ bắt đầu chúng mình đang ôm không được tiền bắt đầu chúng mình đang front line chúng mình đang secret drop chọn được một chọn ba một bay bắt đầu phải thực hiện mình được tập cả bọn bay tại giờ sân bạc mộ the long tên chúng mình đang support mafia angela pony piki zoe lord sao chiêm mạnh nhất tại đại bắt đầu tại mình đang khai lửa anh được bọn đại chia one direct hàng lửa bọn hàng chrome và hala đấy ban direct anh ban direct bay direct đây anh ban bay direct toàn chạm đây, xin cẩn thận. Xin cẩn thận cho bà hai phụ này kiểm lưỡi lại, kiểm lưỡi ơi, kiểm lưỡi máu bà ơi, dù bà ơi chỉ được pháo bơ bàn thì xin cẩn thận đôi kia phòng này. Bà sẽ biến lét hay tục chóp, bộ đã xa là mình miếng máu tạnh này nó đạch bà từ mấy trái mà đây. Bà, mình đang đạch bay khe lỡ sau mà khe, mà gỗ kia bà đây. Đó mà là ai xì, ồ, bay ở thêm bà đây, bay ở thêm bà đây xem rạp ở đi. Ủa anh lẽ hả? Anh chạy anh lẽ mày. Bà, ai đang chạy nhờ Panya, Panya lah. Ba, Panya, Panya lah. Betul, bos mewah. Dia ring strong, mai Panya jalur sihat bet. Macam mana? Bukan hand team, bukan last shot. Ba, goal, goal lain yang sok kan? Oh, goal lain terus macam puan. Kau kira terus. Goal je mai, sok terus lagi. Yang hang leh, secret. Star boy, dengan roll cool, star, star, dua jaman terus nanti. Kali ni bersen di si Anjap ban, kau bay ban juga boh. Yes. Star boy dah hand terus, tapi jat tinggi sana. Tapi ukong terjap ban, mui kau bok dah jay. Tapi sana tak di make shot, naik jen pi. Ring strong được kia. Bà phẩm mặt Fleming Ham thì chỉ dầu vi. Bà u chẳng phải bà thì ấy chỉ môi nàng du sóng cả đôi chỉ cả chỉ chan thôi có star boy. Great Dragon Spear. Bà giờ lấy mơ hero HP vẫn cứ bà xí ở bà star boy cứ bấm pal pon pi roi HP. Yes. Mino. Yes. Mino bấm mũi pon bồ roi cai phèm cả đôi chỉ edit bấm mũi pon. Bây rồi mà phải bấm bàn chiên tròn tròn khang mấy tên u lang phèo hồi với bạn thì lang phèo còn mà đấy bà ô kỳ sầu vi miền ca tinh bạch trường roma bà u secret golden chất mầm mơn mà đây rồi chia panh nha có chất mầm mơn đi cái gì bà lươn khang mấy tên chấm này ring strong tớp tại bay pon bay rồi đấy chắc mà tranh ngày thầm bạch trường này cô có tâm tranh vẽ thầm bà sai là có đánh bay đo anh em game mới đi แต่บอยตาบอยตายยมินถูกโมเอนที่ตัววิ่งมาแต่ละลมคอบาร์ได้อ๋อเสือบาร์ได้คล้ายนี่จะซาตายสิกระดเชงบังไงบันป๊อปมาแต่ละลอดอ่ะใช่สำหรับชัดต้องยืดเป๊ะคลังเด่นจอมเป๊ะแต่ลอดเชงมาหลับมอมให้ก่อนเมนถูกโมเอนดับลอดเต้เธอมาแม่ดีสีเก็บโบกไว้ไอ้ได้จะดีสีปุถาดีสีไม่งอตันเลยบาร์แต่ซาก็เลยก็เป๊ะอิมอทอลเลยคลายใช่แล้วสปอทเชงดูเคมราฟีปังยกปังยังจะล้มปังยังบาร์ปังยังไปหายไปได้ดีที่หายยังยังโปรยไงแต่สับตรองมาจุดมุ่งหนึ่งโกลตัมปันแน่คือเหมือนชาร์ตี้นะมาเข้มปั่นเลยทีมแอสพีเปต้าไอคัมแบกบังครูเปย์พนายเรเดียนมอสเชงดูขี้บ่าเชิงโยรีนแต่เรเดียนมอสไม่จิตไม่เหม่ยมุ้ยเหม่ยป๊อปแมนบ่าก็อาจจะอัธนาเชื่อหมดบ่าแล้วเชงจุดมุ่งหนึ่งเอซีดูขี้พอนะบ่าเอซีมาปิวคองไอสตาร์บอยแช็กแม็กเบอร์เคยดีสีบางมุกโดยเชื่อใจในการล้มแดนตัวเองมินี่ในแข่งคราวคือบัลเลนเทียมันนั้นหางสะพานซับปนัยในแข่งเลือกคือจะแก้คลิปมาเวลเทียบบัลเซนจะแข่งขนมการในว่าฮาลาได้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 กัตเตอร์เกย์ได้กัตเตอร์เกย์ได้กัตเตอร์เกย์ก็เคยมาบีบอกชอคอกันบกชอคอยบ้านเรามีการจับบ้านชุบวยนางปั๊มมาได้ปั๊มมาได้แล้วลอยบ้านเราจุดในการบ้านเรามีการโจมบ้านเราจะลาตลอดที่สุดเราบ้านเรามีการต่อทอยจุดบนสุดบ้านเราจุดบนเซตบอยไฟอันดันอยู่เต็มมีการต่อทอยเปลี่ยนอยู่ดำดองอยู่บ้านปั๊มมาหมดแต่ปนน้องมีเรื่องเช่นไม่ใช่ตากัตเตอร์เกย์เคยโอ้ประเทศก็ได้การเตะได้ไปให้ก่อนจะกันเชียวไปน่ากันซีก็เดาเบอร์เคยไหนตายจุดมันจะแซดบอยบีตายปลาไรตายจุดมันออโตเมตอ๋อมีตัวเคลียร์ชุดมันเด้งเลี้ยงก็ออดตีซีก็ออดมีนส่วนปังยาก็ออดออโตเมตตายจุดมันจะซีก็ได้ตัวมีนจุดมันออโตเมตปลาปลาตัวเป็นมาได้ปั๊บจุดมันจะแซดบอยปลาไรจุดมันเด้งเบอร์เราปังยาก็ชราแต่หลอดนี่ออดแซดไอ้ตัวมีนปังยาตัวซาตปังยาคือฮีลังชีมาเป็นตัวเคลียร์บอลน่าเรามีการโจมมาปีอู้คงมีการตอกซานตัวเลิกปังยาปลาไรปังยาเรามีการโจมช่วยเลี้ยงซีก็ได้บอลน่าเราช่างโจมจุดมันเราไม่ได้ดิวัดปัญญาเดลอริสตรองยูเซนมาเดลอริสตรองโรบินมาเดลอริสตรองป๊อปมาเดลอริสตรองมาเดลอริสตรองเดลอริสตรองดอทอยรถเลื่อนเลื่อนโยนแอมดอมมันบางยูนิเต้ได้กันเลยจุดสิกรัตเดือดจกแอมดอมมาเต็งควายมาเป็นคราวอยู่ที่นี่มาล้อครั้งมันเต้จิ้มวยหนึ่งกายอมันจิ้มวยหนึ่งล็อตที่ปีติดทางทีมมาลาใบไม้ใส่กาทไฟเฟรชล้อครั้งมันเต้โอ้ชุบมาดิจิ้มวยชั้นมาเป็นไงก็สิมาลามาดันโลเชฟจะอยู่ที่ปลุกโอ้ยปัญญาจะแย่เบอร์เราชอบอะไรยืนเล็งลางไงบ่าจับดามลิดโกมาเป็นบุญ
ខេចុចពីផងដែរវាខាងធីមវ៉ាឡាចាំមើលតើTSP វាតាមមានយុទ្ធសាស្ត្រអ្វីដើម្បីទប់ជាមួយនឹងឡតទី2នេះបានដែរឬទេហើយគាត់សម្លាញ់ចិត្តធ្វើអញ្ចឹងនេះពេលអាពេលខនស៊ីទៅចាប់គេអូកន្លែងហ្នឹងប្រហែលណាគេមែនណាកន្លែងហ្នឹងប្រហែលខ្លាំងមកគាត់ដើរធ្វើឡើងហ្នឹងអូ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 នៅសិនបើកមុខអើយអត់មានឲ្យឃ្លៀរឡស្រួលស្រួលទេឃ្លៀរគេមកជុំអ្នកប្រាំអ្នកដំណើរស្គីលមានទាំងអស់ស្វែលមានទាំងអស់ហត់ទៅផ្
มกะดจมเทียซีแต่ทางลูกเรียบร้อยกะโอลตงานต้องมีกะดอมซันจอบบาร์เลยมีกะโจมาเตอร์ช่วยจะเลือกอุคองในอุคองมีไปงานมีกะดอมดีซีจ้องไปเลือกอุคองไปดันเลือกอุคองมาดูเทียบระเบียโรดิสเราก็บันปัดบอลดึงเนี่ยปัดเตอร์ทีมแอสพีเมตาตบจวบแล้วมาจวบว่าฮาลาไวโยนาดองช่วยมันแซดบอยจะได้มันต่อไปเราซาตาปีเรากินสวิงเราจะซาบอยตบแดดจวบแดนจีจีทรีบอกเฮียแล้วแต่พอปีต้อนังโซนโอ้ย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 ใจจำเนี่ยปีต้อนังโซนมาในทีมว่าฮาลาโอ้มีการเลือกจะมวยนังรุกปีนักใช่ไหมไอ้ไม่ใช่ไอ้ดีชีไอ้ดีชีแต่เป็นไงบ่าปีต้อนนังโซนมันเหมือนเกมที่ใบนู้นเต้สำหรับการกดเกมที่ใบแต่เราว่าฮาลาดูแปลกบ่าไอ้ตีมวยใหญ่ฉลาดบ่ามันนึกนึกอินโทรเวิร์ดบ่าให้ตีปีสบายใจโน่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 สำคัญการจำนวนนู้นความต้องนู้นไอ้อเจดื้อเด้เจ๊เจ๊เจ๊เกิดดื้อกรุ๊ปนี้ไอ้หนึ่งก็ทอมได้สำคัญอัดสาวจิตได้หลังนี้นู้นมาหาล้านนักเกณฑ์เปลี่ยนไอ้ซีออนโอ้ซีออนล้อบักปัญญาเจ๊บ้าก็เจ๊ยัยไฮเกย์เฮโร่ก็เจ๊ยัยไฮเกย์เฮโร่ก็เป็นเจ้าอะไรโอ้น้องนั่นคือไอ้เลี้ยงคือมินแฮตพอลปากเกย์หมดสหายไปชิมวยน้ำมอเบลเลทีระบอปัญญาบังไม่เงี้ยการฟาร์มบอกว่าลื่นคลังเหมือนกันชิมเซนเนอร์เป้แต่การกับรองอัพจะเที่ยวคู่กัดปากไก่รอเนอร์ปัจจุบันติ๊กติ๊กจะโจ้ตัวดิทริปอยู่ชั้นนั่นไงสตันมันเฉินนะนะคือสตันโหลดสตันสตันโหลดตัวปั๊บตัวดิทริปพักบานแบบจอบเติมนั่งก็งั้นเอาไม่เกมไปโซนที่โซนประตาตอนนั้นเนอร์โลว์แบบแคทยังไม่ติดเดียวตอนนั้นไงประตากูคอยกูคอยโดยเชียร์กรุ๊ปเทมปาชิมวยนักอัศการเดียนเฮียอาสกาเตียนก็ตนงนะแต่กรุ๊ปทีมเกย์ได้มีจับเราไอ้มวยอ่ะโลโก้อาสกาเตียนเสดียงมวยฮาลาอย่างอันตรายเมรุกอ่ะเมรุกอ่ะเสดียงนี่เฮ้ยอันตรายได้จังในตะก้อเนี้ยยิงบานรถเคยใบกระไม้ดับบานหลังตะการเวียอัพเพอร์ประเทศสมิไฟนอลทีมมวยคือไอเอ็มพีเพริมเตอร์ปาคเนียชิมมวยหนึ่งทีมจันซิเซนรอลทีใบคือกรมวาฮาลาหนึ่งเตอร์รองจำกรุ๊ปทีมปาคเนียชิมมวยหนึ่งทีมอาสกาเดียนโยบักเซียเลือกชนะไปงาเตโยบารัตก็ชนะได้โยแฟร์ปูก็เป็นแฟร์เทรนด์ yes ปีเกมก็เป็นแฟร์เทรนด์อะไรกันเลยนี่ปูก็กระแทเฮโร่ดามิเอ็นโมบิลิตี้คอนโทรลออบเจกตีฟจะมวยนักแฟร์เทรนด์ประมาณไปประมาณกี่จับกี่จับเย่ให้เฮโร่น่าแต่ใช้ชัดก็จบเลยหนึ่งมองฉันก็แบ่งแฟร์เทรนด์ให้ก็บังเฮโร่ครบแบบยังกี่จ่อให้ก็จะตัดเฮโร่ซัสซินมาเลยบางตัวที่เกมมวยก็เล่นแตงไฟเตอร์เลือกบราดคอนเทอร์เลือกไก่แมนปนายเกมที่ปีในการปราบปรามฉันมวยหนึ่งนาตันนี่โนแลนนี่คือล้อมเลยล้อมนาตันแต่ทีมแมนซิตี้ตาก็มันต้อนออกการโดยคณีเดี๋ยวถ้าแต่ปูกอดจังแมนแต่ปูกอดเคลียร์ตะโลว่าอะไรแค่ไหนเราไปได้กูได้จ้ามากรุ๊ปทีมมวยจ้ามากรุ๊ปทีมอาสกาเดียนบ้าเนี่ยคือจอเตอร์จะจูบจมวยทีมแมนซิตี้ตาเนี่ยเดี๋ยวจอเตอร์ปาชมวยทีมแมนซิตี้ตาแต่ไพล์กันนะพอมันไพล์ถึงปีน้อยไพล์คลางไปแต่บัตทีมแมนซิตี้หาโดยเฉพาะ communication อ่ะเสียหล่อแต่สำหรับข้างเข้มพาราเป็นคือ perfect หมด perfect gameplay บอกว่าตั้งแต่ early ในการ set up rotation ปัจจัยเว็บบิ๊กพลอตพร้อมสามสามได้ที่มาสฟีกอดชีมชิคก็เยอะแต่บางเกมมวยบางยังใหญ่บางได้เกมมวยก็เตยเยอะหมดมันเล็บจังมันเล็บจังหนึ่งนู้นก็ทำมากับวิชามากับวิชาเลยนะมันเล็บจังมันเล็บจังเยอะบ้าแต่ซาแต่ยังดังไอ้ก่อนแต่เล็บเพลี้ยมอ๋อได้ไกลหมดมันจะเล็บพลับแต่ไก่จะยังวิ่งสมัยกับสมัยงั้นการอัพมินดิเมจไปเก๋เก๋ไปชื่อเด็ดนั่นก็เป็นเชียมเด็ดบางก็เป็นเชียมเด็ดให้สำคัญก็เตียงคือเกย์รถเด็ดมาจังหวะว่าได้แต่เลิกนี้คือมินเตยมินเมาด้วยคือพนันพนันด้วยใหญ่จังบัดยังเมื่อละก็ตัดตัดจับแต่เลยแต่นี่จับแต่เลยแมนฟัน